ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ޑޮކްޓަރ އިބްރާހިމް އަފްޒަލް، ހެލްތް ޕްރޮޓެކްޝަން އެޖެންސީގެ ފަރާތުން މިއަދު މި ބައްދަލުކޮށްލީ އަނެއްކާވެސް މިހާރުގެ ކޯވިޑްގެ ހާލަތާ އަދި މި ދުވަސްވަރު އިތުރުވަމުން އަންނަ އިންފްލުއެންޒާ ބަލީގެ ހާލަތާ ބެހޭގޮތުން ކޮންމެވެސް ވަރަކަށް މައުލޫމާތު ހިއްސާ ކުރުމަށްޓަކާ. އެންމެ ފުރަތަމަ މިގޮތުން އަޅުގަނޑު ހަމަ ކުރީގެ ޕްރެސް ތަކެކޭ އެއްފަދައިން ހަމަ އެންމެ ފުރަތަމަ ޖެހިލާނީ ތަފާސް ހިސާބުތަކުގެ ސްލައިޑްތަކަށް. މިގޮތުން އެންމެ ފުރަތަމަ ސްލައިޑަށް ޖެހިލާނަން. ފުރަތަމަ ސްލައިޑްގަ މި ފެންނަނީ ކޯވިޑްގެ ހާލަތު ހަފްތާގެ، ކޮންމެ ހަފްތާއަކު އަނެއް ކޯވިޑް ކޭސަސްގެ މިންވަރަށް އަޅާ ބަލާއިރު މިހާރުގެ ފެންނަ މަންޒަރު. މިހާރު އަޅުމެން މި ސްލައިޑްގަ މި ފެންނަނީ 2020 އިންސުރެ ފެށިގެން 21ގެ މި ހަފްތާގެ ނިޔަލަށް ކޭސަސްތައް ހުރިގޮތް. އެހެންމަ އަޅުމެންނަށް އެބަ އިނގޭ ކޭސަސްތައް އަންނަނީ މަދުވަމުންކަން. އެގޮތުން މި ހާއްސަކޮށް މި 40 ވަނަ ހަފްތާޔާ 21 ވަނަ ހަފްތާގަ ނޫނީ އޮކްޓޯބަރު މަހުގެ ފެށިގެން ދިޔަ މި ކޭސްތައް ފެންނަމުން މިދާލެއް އަދަދުން ނިސްބަތުން މަދު. ދެން އިން ސްލައިޑަށް ޖެހިލާނަން. ދެން އިން ސްލައިޑް. އިނގޭތޯ؟ ދެން އިން ސްލައިޑްގަ މި ފެންނަނީ އިންސިޑެންސް. އެހެން ގޮތުގަ ބުނާނަމަ ކޮންމެ 10,000 މީހުންގެ ނިސްބަތުން ބަލާއިރު ކޭސް ހުރީ ކިހިނެއްތޯ. އެގޮތުން ބަލާއިރު އެންމެ ފަހުން އަނެއް ސެޕްޓެމްބަރ މަހުގެ މިހާރު އޮކްޓޯބަރ މަސް ހިނގަމުން ދާތީ އަޅުމެން އެއްކަލަ މުޅި މަހުގެ ތަފާސް ހިސާބުތައް ލިބޭނެ ކަމަށްޓަކާ އަޅުމެން ބަލާނީ ސެޕްޓެމްބަރ މަހުގެ ހާލަތަށް. އެގޮތުން ބަލާއިރު ސެޕްޓެމްބަރ މަހުގަ މި ފެންނަނީ 66 ކޭސް، ކޮންމެ 10,000 މީހުންގެ ތެރެއިން 66 މީހަކު ބަލިވެފަވާ މިންވަރު. އެވަރުގެ އިންސިޑެންސް ރޭޓެއްގަ އަޅުމެންގެ މިހާރުގެ ހާލަތަކީ. އަދި އޮކްޓޯބަރ މަހުގެ އަދަދުތަކަށް ބަލާފިނަމަ އެ އަދަދު އެއަށްވުރެންވެސް ދަށްވާ ކަމަށް ފެންނަނީ. ދެން އިން ސްލައިޑް. މި ސްލައިޑް މި ފެންނަނީ އަޅުމެންގެ ހަގީގަތުގަ މިހާތަނަށް އަޅުމެންގެ ހާލަތު ގޮސްފަވާ ގޮތް. އެގޮތުން ބަލާލަން މި ގްރާފްގަ އޮރެންޖު ކުލައިން މި ފެންނަނީ މިހާރު ޕޮޒިޓިވްކޮށް ހުރި ކޭސަސްގެ އަދަދު. އެހެންމަ މުޅި ގްރާފަށް ބަލާލަފިނަމަވެސް އެނގޭ ވަރަށް ކުޑަ އަދަދެއްކަން އަޅުމެން މިހާތަނަށް ތަހައްމަލް ކޮށްފަވާ ކޭސް ލޯޑްތަކަށް ބަލާއިރު މިހާރު އަޅުމެން ވަނީ ތަންކޮޅެއް މަދު ކޭސްތަކުގެ އަނެއް ހާލަތެއްގަ. ދެން އިން ސްލައިޑް. މިހާރު މި ޖެހިލީ އިންފްލުއެންޒާގެ ތަފާސް ހިސާބުތަކަށް. މިގޮތުން ބަލާއިރު އަޅުމެން ފެނޭ އިންފްލުއެންޒާ ކޮންމެ އަނެއް ހަފްތާއަކު އަޅުމެންނަށް އިންފްލުއެންޒާ ކޭސަސް ފެންނަ މިންވަރަށް. މިހާރު މި ގްރާފުން މި ފެންނަނީ ޕޮޒިޓިވް ކޭސަސްއާ ނެގެޓިވް ކޭސަސްގެ އަދަދުތައް. އެގޮތުން ބަލާއިރު އެބަ އިނގޭ އޮރެންޖް ކުލައިން މި ފެންނަ ޕޮޒިޓިވް ކޭސަސްގެ އަދަދުތައް އަޅުމެންގެ މިހާރުގެ ސެޕްޓެމްބަރު މަހުން ފެށިގެން މައްޗަށް ޖަހަމުން، މަތިވަމުން ގޮސްފަވާކަން އަދި އޮކްޓޯބަރު މަހުގަ އަޅުމެންނަށް ވަކިން ކޭސަސްތައް އިތުރުވެފަވޭ. އެހެންވީމަ މިހާރު އަޅުމެން މި ހާލަތަކީ އަޅުމެން އެއްކަލަ އިތުރަށް ކޭސަސް އިތުރުވެ، އިންފްލުއެންޒާގެ އައުޓްބްރޭކަކަށް ގޮސްދާނެ ފަދަ ހާލަތެއް އައުމުގެ ކުރިން ރައްކާތެރިވުމުގެ ފިޔަވަޅުތައް އަޅަން ޖެހޭ ހާލަތުގަ. އިނގޭތޯ؟ ދެން އިން ސްލައިޑް. މި ސްލައިޑް މި ފެންނަނީ އުމުރުފުރަޔަށް ބަލާއިރު މިހާތަނަށް ފެނުނު، މި އަހަރުގެ ތެރޭގަ މިހާތަނަށް ފެނުނު އިންފްލުއެންޒާ ކޭސަސްތައް ހުރީ ކޮން އުމުރުފުރައެއްގެ ތެރޭގަތޯ ބެހިފަ. އެގޮތުން ބަލާއިރު އަޅުމެން މި އިނގެނީ އެންމެ ގިނަ ކޭސް މި ފެނިފަ ވަނީ 18 އަހަރާ 45 އަހަރާ ދެމެދުގެ އުމުރުފުރާގެ މީހުންގެ ތެރޭގަ. ދެން މީގެ އިތުރުން ކޭސަސް ދެން ދެވަނަޔަށް އެންމެ ގިނައިން ފެނިފަ ވަނީ 6 އަހަރާ 12 އަހަރުގެ އުމުރުފުރާގެ ތެރޭގަ. އެހެންމަ ކޯވިޑްގަ ހަމަ ފެންނަ ފަދައިން އެންމެ ގިނައިން ބަލި މި ޖެހެނީ، އެންމެ ގިނައިން ބޭރުތެރޭގަ އުޅޭނެ ކަމަށް ލަފާކުރެވޭ އުމުރުފުރަޔަށް. އެހެންމަ ރައްކާތެރިވުމުގެ ފިޔަވަޅުތަކަށް ބަލާފިނަމަވެސް އެންމެ ބޮޑަށް ރައްކާތެރިވާން ޖެހޭނީ އެ އުމުރުފުރާގެ މީހުން. އެއީ އެ މީހުންގެ ކިބައިން ދެން ތިބި މީހުންނަށް ބަލި ޖެހުމުގެ ފުރުސަތުވެސް އިތުރުވާނެ. ދެން އިން ސްލައިޑް. މި ސްލައިޑްގަ މި ފެންނަނީ މަންތްލީ ކޮންމެ މަހެއްގަ، މިހާރު މި ސްލައިޑާ ކުރީ ސްލައިޑާ ކޮންމެވެސް ވަރެއްގެ ގުޅުމެއް ހުރީތީވެ. ދެން އިން ސްލައިޑް އަނެއްކާ ޖެހިލާނަން. އިނގޭތޯ؟ މި ސްލައިޑް އަޅުގަނޑު ސްކިޕް ކޮށްލާނަން. އޯކޭ. ސޮރީ. އިންފްލުއެންޒާ ކޭސަސް ފެނިފަވާ ނިސްބަތަށް ބަލާއިރު، އޭގެ ތެރޭގަ ހަމަ އަންހެނުންނާ ފިރިހެނުންނާ ހަމަ ގާތްގަނޑަކަށް ހަމަހަމަޔަށް އެއްވަރަކަށް މި ފެންނަ މާނައަކީ ވަކިން ފިރިހެނުންގެ ތެރޭގަ ކޭސް ފެންނަލެއް ގިނައެއް ނޫނޭ. އަންހެނުންނާ ފިރިހެނުންނާ ގާތްގަނޑަކަށް ހަމަ އެއްވަރެއްގަ ކޭސް މި ފެންނަނީ. އެހެންމަ ދެފަރާތަށް ވެސް ބަލި ޖެހުމުގެ ފުރުސަތު ހަމަ އެއްވަރަކަށް އޮތްކަމަށް މީގެން ފެންނަނީ. އިނގޭތޯ؟ އާދެ، ދެން ފެންނަނީ ހަމަ ޖެންޑާގެ ބަލާލާއިރު އަޅުމެން ހަގީގަތުގަ މި ކޭސްތައް ފެނިފަވާ ސަރަހައްދުތަކަށް ނޫނީ އެންމެ ގިނަ ކޭސް ފެނިފަވަނީ މާލެ ސަރަހައްދުން. މީގެ އިތުރުން ހުޅުމާލޭ ދެން، މާލެ ސަރަހައްދު ތެރޭގަ ހުޅުމާލެ ހިމެނެނީ. މީގެ އިތުރުން ބަލައިފިނަމަ، ގާފް ދާލް އަދި ކާފް އަތޮޅުގެ ބައެއް އެހެން ރަށްރަށުން ވެސް ފެނިފައިވޭ. އެކަމަކު މައިގަނޑު ގޮތެއްގަ މިހާރު ކޭސް ހަމަ އެންމެ ގިނައިން މި ފެތުރިގެން މިދަނީ މާލެ ސަރަހައްދުގަ. ދެން އިން ސްލައިޑަށް ޖެހިލާނަން. މި ސްލައިޑުން މި ފެންނަނީ، މީގެ މައިގަނޑު އެއްޗަކަށް މި ދައްކަނީ ޕޮޒިޓިވިޓީ އަޅުގަނޑު މި ކިޔާ މިންވަރު. ޕޮޒިޓިވިޓީ މި ކިޔަނީ ޓެސްޓް ކުރެވޭ އަދަދަށް ބަލާއިރު އިންސައްތައިން އޭގެ ތެރެއިން ޕޮޒިޓިވް ވަނީ ކިހާވަރެއްތޯ. އެއީ ހަގީގަތުގަ ހަމައެކަނި ނަންބަރަށް ބަލާއިރަކު އޭގެން ޓެސްޓް ކުރެވޭ އަދަދެއް އަޅުގަނޑަކަށް ނޭނގެ. އެހެންވީމަ ޕޮޒިޓިވިޓީ އިނގޭނެ ޓެސްޓް ކުރެވޭ އަދަދާ އަޅާ ބަލާއިރު ކޭސަސް ކިހާވަރަކަށް އިތުރުވޭތޯ. އެގޮތުން ބަލާއިރު މިހާރު މި ގްރާފް، މި ޓޭބަލުން ފެންނާނެ، އެންމެ ފަހުގެ ނަތީޖާތަކަށް ބަލާއިރު ނޫނީ މާލެ ސަރަހައްދަށް ބަލައިފިއްޔާ ގާތްގަނޑަކަށް 34 އިންސައްތާގެ މިއުޅެނީ. އޭގެ މާނައަކީ ޓެސްޓް ކުރެވޭ އަދަދުގެ ތެރެއިން 34 އިންސައްތަ ކޭސަސް ޕޮޒިޓިވް ވާކަމަށޭ ފެންނަނީ. ހަމައެގޮތުން ހުޅުމާލޭގެ ތަންކޮޅެއް އަދަދު މަތީގަ މިއުޅެނީ 58 އިންސައްތަ. އޭގެ މާނައަކީ ހުޅުމާލޭން ނެގުނު ސާމްޕަލްތަކުގެ ތެރެއިން ޓެސްޓް ކުރެވުނީމަ އޭގެ ތެރެއިން ޕޮޒިޓިވް ފެންނަލެއް ގިނައޭ އެހެން ހިސާބުތަކާ އަޅާ ބަލާއިރު. ދެން އަޅުގަނޑު ޖެހިލަނީ ހަމަ އަނެއްކާވެސް މިދިޔަ އަނެއް މަންތްލީ ކޭސަސްގެ ޕޮޒިޓިވިޓީ ދައްކާ އަނެއް ޓޭބަލްއެއް. މިއަށް ބަލައިފިނަމަ އަޅުގަނޑަށް އެބަ އިނގޭ ހަމަ ވަރަށް ރީއްޗަށް އަޅުގަނޑުގެ ޕޮޒިޓިވިޓީ އިތުރުވަމުން އަންނަކަން. އެގޮތުން 1 ޕަސެންޓްގަ ހުރެފަ މި އަނެއް ސެޕްޓެމްބަރ މަހުގެ 37 ޕަސެންޓަށް ޖެހިލާފަ، އަދި އޮކްޓޫބަރ މަހުގެ ނަތީޖާތަކަށް ބަލާއިރު 41 އިންސައްތާގެ މިއުޅެނީ. އޭގެ މާނައަކީ ޓެސްޓް ކުރެވޭ އަދަދުގެ 41 އިންސައްތަ ގާތްގަނޑަކަށް ބަލައިފިނަމަ ދެބައިކުޅަ އެއްބައި ޕޮޒިޓިވް ކޮށްނޭ މި އަންނަނީ. ދެން އުފެދޭނެ ސުވާލެއް މިހާރު މިއުޅެނީ ރާއްޖޭން ޓެސްޓް ކުރެވުނު ސާމްޕަލްތަކުގެ ތެރޭގަ ކޮންކޮން ބާވަތެއްގެ އިންފްލުއެންޒާއެއްތޯ މިއުޅެނީ. އެހެން މިގޮތުން އަޅުގަނޑުމެންނަށް މިހާތަނަށް ކުރެވުނު ޓެސްޓްތަކުން ފެނިފައިވަނީ، އެންމެ ގިނައިން ފެނިފައިވަނީ އިންފްލުއެންޒާ A، ދެން އިންފްލުއެންޒާ B ވަރަށް މަދުން ފެނިފައިވަނީ، ދެން އިންފްލުއެންޒާ A ގެ އަދި H5 ޓައިޕް ވެސް ފެނިފައިވޭ. ދެން އިންފްލުއެންޒާގެ ކޭސަސްތައް ފެނިފައިވާއިރު، އޭގެ ތެރެއިން އެޑްމިޓް ކޮށްގެން ފަރުވާ ދޭންޖެހިފައިވާ ނިސްބަތް ވަރަށް މަދު، އިންފްލުއެންޒާ ކޭސަސްގެ އޯވަރޯލް ނިސްބަތަށް ބަލާއިރު. އާދެ، ދެން ތަފާސް ހިސާބުތަކަށް ފަހު އަޅުގަނޑުމެންގެ މައިގަނޑު ގޮތެއްގަ ދެން މިއުޅެނީ އެއްކަލަ މިހާރު މައްސަލަ ކޮންމެސް ވަރަކަށް ދެންނެވިއްޖެ. ދެން އޭގެ ހައްލު އޮތީ ކިހިނެއްތޯ؟ އެހެންވީމަ އޭގެ މިހާރު ބަލި އުޅޭކަން އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ އިންފްލުއެންޒާ މި ދުވަސްކޮޅު އިތުރުވަމުން ދާކަން. އެހެންވީމަ އެކަމާ ގުޅިގެން އާއްމު މީހާ އަޅަންޖެހެނީ ކޮން ފިޔަވަޅުތަކެއްތޯ؟ އެއީ އެންމެ މުހިންމު ކަމަކީ. އެހެންވީމަ އެންމެ ފުރަތަމަ ޕޮއިންޓަކަށް މި އިންނަނީ އަޅުމެން މިދުވަސްކޮޅު އަރިދަފުސް ރޯގާ ހުން ނުވަތަ ކެއްސުމުގެ އަލާމާތެއް ފެނިއްޖިއްޔާ، ހާއްސަ ގޮތެއްގަ އުމުރުން 5 އަހަރުން ދަށުގެ ކުދިންގެ، 65 އަހަރުން މަތީގެ މީހުންގެ، އަދި ދިގު މުއްދަތަކަށް ފަރުވާ ދޭންޖެހޭ ފަދަ ބައްޔެއް ތަހައްމަލް ކުރަމުންދާ ފަރާތްތަކުން، މީގެ އިތުރުން މާބަނޑު މީހުން، އަދި ދިފާއީ ނިޒާމް ބަލިކަށިވެފައިވާ މީސްމީހުން، މި ހާއްސަކޮށް މި ގްރޫޕްތަކުގެ މީހަކަށް އަރިދަފުސް ރޯގާގެ ކެއްސުމުގެ ހުމުގެ އަލާމާތެއް ފެނިއްޖިއްޔާ ލަސް ނުކުރައްވާ ސިއްހީ ފަރުވާ ހޯއްދެވުން ވަރަށް މުހިންމު. މީގެ އިތުރުން އަރިދަފުސް ރޯގާ ނުވަތަ ހުން ފަދަ އަލާމާތެއް ފެނިއްޖިއްޔާ، މިދުވަސްކޮޅު ހާއްސަކޮށް މާލެ ސަރަހައްދުގެ އެންމެ ގިނައިން މިއުޅެނީ މާލެ ސަރަހައްދަށް ވަކިން ހާއްސަކޮށް، އެފަދަ ބަލިމީހަކު އޭނަ ޑޮކްޓަރަށް ދައްކަމުން ދާނީކީ އައިޖީއެމްއެޗް ނުވަތަ ހޮސްޕިޓަލްގެ އިމާރާތަކަށް ނޫނޭ. އެބޭފުޅުންނަށް ދާން އެންމެ ރަނގަޅީ ހަމަ ފްލޫ ކްލިނިކްތަކަށް އިނގޭތޯ؟ އެހެންވީމަ މިދުވަސްކޮޅު އަރިދަފުސް ރޯގާގެ އަލާމާތެއް ފެނިގެން ޑޮކްޓަރަށް ދައްކާއިރު ދައްކާނީ ފްލޫ ކްލިނިކަށް ގޮއްސަ. އެއީ ހުޅުމާލޭގެ ނަމަވެސް ފްލޫ ކްލިނިކަށް ނޫނީ މާލޭގެ ސަރަހައްދުގަ ހުރި ފްލޫ ކްލިނިކްތަކަށް ވެސް ދެއްކިދާނެ. އެއީވެސް އެހެން މީހުންނަށް ބަލި ފެތުރުމުގެ ފުރުސަތު ކުޑަ ކުރުމަށްޓަކާ. ދެން ހަމަ އެގޮތުން އަރިދަފުސް ރޯގާގެ އެއްވެސް އަލާމާތެއް ފެނިއްޖިއްޔާ ހަމަ ވީހާވެސް އަވަހަކަށް ޖެހޭނެ ކޯވިޑަށް ޓެސްޓް ކުރަން. އެއީ މިދުވަސްކޮޅު އެ ވެދާނެ ކޯވިޑަށް ވެސް ނުވަތަ އިންފްލުއެންޒާ ވެސް. އެހެން ދެކަމަށް ވެސް އެކަމުގެ ފުރުސަތު އޮންނާތީވެ އަޅުގަނޑު ގިނަ ފަހަރު ކޯވިޑަށް ޓެސްޓް ކޮށްގެން ނެގެޓިވް ވާ ސާމްޕަލްތަކުގެ ތެރެއިން ވަކިން ސާމްޕަލް ފްރޭމެއް ނަގައިގެން ހަމަ އިންފްލުއެންޒާ ވެސް ޓެސްޓް ކުރަމުން ދަނީ. އެއީ އޭގެ ތެރެއިން ނެގެޓިވް ވާ މީހުން ތެރޭގަ ދެން ތިބީ އިންފްލުއެންޒާތޯ ބެލުމަށްޓަކާ. އިނގޭތޯ؟ ދެން އަނެއް ކަމަކަށް މި ފާހަގަކޮށްލަން ބޭނުންވަނީ، އާއްމު ތަންތާގަ އުޅޭއިރު އަދިވެސް ހަމަ ހުރިހާ ބޭފުޅުން ވެސް މާސްކް އަޅުއްވަން ޖެހެނީ. ސަބަބަކީ އެއްކަމަކީ އެއީ ކޯވިޑުން ވެސް ރައްކާތެރިވެވޭނެ ކަމެއް. އަދި މާސްކް އަޅައިގެން އުޅުމުގެ ސަބަބުން އިންފްލުއެންޒާ ފެތުރުން ވެސް އަނެއް ހުއްޓުވޭނެ. އިނގޭތޯ؟ އެހެންވީމަ އެ ދެ ބައްޔަކީ ވެސް ހަމަ ފުއްޕާމޭގެ ޒަރީއާއިން ފެތުރޭ ބަލިތަކަށް ވާތީވެ، އެ ދެ ބަލީގަ ވެސް ހަމަ ރައްކާތެރިވުމުގެ ފިޔަވަޅުތައް މިއޮންނަނީ ގާތްގަނޑަކަށް އެއްގޮތަކަށް. އަދި ކުރީގަ ވެއްޖިއްޔާ ކޯވިޑް ނެތް ޒަމާނެއްގަ އަޅުގަނޑުމެންނަކަށް މާސްކް އަޅައިގެން އުޅޭށެކޭ ބުނާކަށް ފަސޭހަ ވެސް ނުވާނެ. ނަމަވެސް މިހާރު އެންމެންވެސް މާސްކް އަޅައިގެން އުޅޭ ދުވަސްވަރެއްގަ އަޅުމެން ހަމަ ބުނަން އޮތީ އެކަން ކުރިއަށް ގެންދަވާށޭ، އެކަން އިތުރަށް ހަރުދަނާކޮށް ހަމަ މާސްކް އެޅުމަށް ވަރަށް ބޮޑަށް ބަލައިގެން އެކަން ކުރައްވާށޭ. ދެން ހަމަ މިފަދަ ބަލިކަމެއް އުޅޭ ދުވަސްވަރެއްގަ ކޮންމެހެން ބޭރަށް ނުކުންނަން ޖެހިގެން ނޫނީ ބޭރަށް ނުނުކުތުމަސް މުހިއްމު. ހަމައެގޮތުން މީހުން ގިނަވެ އެއްވެ އުޅޭ ތަންތަނަށް ނުދިޔުމަސް، ހާއްސަ ގޮތެއްގަ ބަލިކަމުގެ އެއްވެސް ކަހަލަ ނޫނީ އަރިދަފުސް ރޯގާ ނޫނީ ކެއްސުމުގެ އެއްވެސް ކަހަލަ އަލާމާތެއް ހުރި ފަރާތެއް ނަމަ، މީހުން އެއްވެ އުޅޭ ތަންތަނަށް ނުދިޔުން ވަރަށް މުހިއްމު. އަދި ހާއްސަކޮށް އެގޮތަށް މީހުން އެއްވެ އުޅޭ ތަންތަނަށް ކުޑަކުދިން ގެންދިޔުމަސް މަދުކުރަން އެބަޖެހޭ. ދެން ވަކިން އަޅުން މި ކުރިން ހަމަ ދެންނެވި ފަދައިން މީގެ ހައި ރިސްކް ގްރޫޕް ނޫނީ ނުރައްކާތެރިކަން ބޮޑު ފަރާތްތަކުގެ ލިސްޓުގަ ހިމެނޭ ފަރާތްތައް ވަކިން ހާއްސަކޮށް ސަމާލުކަން ދޭންޖެހޭނެ. އެއީ ގޭތެރޭގަ އުޅޭ މީހަކަށް މިސާލަކަށް ރޯގާ ހުމުގެ، ކެއްސުމުގެ އަލާމާތެއް ހުރިއްޖިޔާސް، އެފަދަ ފަރާތެއް ޖެހޭނެ މި ކުރިން ދެންނެވި ރިސްކް ގްރޫޕްގެ މީހުންނާ ވީހާވެސް ދުރުގަ އުޅެން. އަދި ގޭގެ ތެރޭ އެއްވެސް މީހަކަށް ބަލި ޖެހިއްޖިޔާ ހަމަ އެ މީހާ ވަރަށް މުހިއްމު ކަމެއް އެއީ މާސްކް އަޅައިގެން އުޅުން. ގޭތެރޭގަ އުޅޭއިރުވެސް، ބޭރުތެރޭ ނޫން، ހަމައެކަނި ގޭތެރޭ އުޅޭއިރުވެސް އޭނަ ޖެހޭނެ މާސްކް އަޅައިގެން އުޅެން. ހަމަ އެގޮތުން ބަލިމަޑުކަމުގެ އެއްވެސް ކަހަލަ އަލާމާތެއް ހުރެއްޖިއްޔާ، އަރިދަފުސް ރޯގާގެ ނޫނީ ހުމުގެ ކެއްސުމުގެ އަލާމާތެއް ހުރެއްޖިއްޔާ، އޮފީހަށް ނުދިޔުމަސް ވަރަށް މުހިއްމު. އަނެއް އޮފީހުން ސަލާމް ބުނުމަސް ވަރަށް މުހިއްމޭ. ހަމަ އޭގެ އިތުރުން ސްކޫލް ކުއްޖެއް ނަމަ، ސްކޫލަށް ނުގޮސް ގޭގަ ބައްޔަށް ފަރުވާ ނެގުމުގަ ގޭގަ މަޑުކުރުން ވަރަށް މުހިއްމު. ދެން ވަރަށް އަނެއް އަޅުމެން ތެރޭގަ ހަމަ އާދައިން އެއީ މިސާލަކަށް ގޭ އާއިލާއިން މީހަކު ބަލިވެއްޖިޔާ ނޫނީ ރައްޓެއްސަކު ބަލިވެއްޖިޔާ އޭނައަށް ޒިޔާރަތްކޮށްލަން ދިޔުން އިނގޭތޯ. އެހެންނަމަވެސް މިފަދަ ދަނޑިވަޅެއްގަ ރަނގަޅީ ޒިޔާރަތް ކުރަން ދާ މީހުން ވެސް އަދި ބަލިވެގެން ޑޮކްޓަރަށް ދައްކަން ވެގެން އެމީހާ އެކުގަ ދާ މީހުން ވެސް ވީހާވެސް މަދުކުރުން. އަދި ހާއްސަ ގޮތެއްގެ ތެރޭގަ ބަލިމީހާ ޒިޔާރަތް ކުރަން ދާ މީހުންގެ ތެރޭގަ ކުޑަކުދިން ހިމެނިގެން ނުވާނެ، މާބަނޑު މީހުން ހިމެނިގެން ނުވާނެ. އަދި ކުރިން ދެންނެވި ފަދައިން އުމުރުން ދުވަސްވީ މީހުންނާ، ދިގުމުއްދަތަކަށް ފަރުވާ ދޭންޖެހޭ ފަދަ ބައްޔެއް ތަހައްމަލު ކުރަމުންދާ ބޭފުޅުންނާ، ދިފާއީ ނިޒާމް ބަލިކަށިވެފައިވާ މީސްމީހުން މި ހައި ރިސްކް ކެޓަގަރީގަ ވާ އެއްވެސް މީހަކު އަނެއް ބަލިމީހާ އެކުގަ އެކޮމްޕެނީ ކުރާ ބައެއް ގޮތުގަސް ގޮސްގެން ނުވާނެ، އަދި ޒިޔާރަތް ކުރުމަސް ދިއުން ބުއްދިވެރިއެއް ނޫން. އެހެންވީމަ އެފަދަ ފަރާތްތައް ހޮސްޕިޓަލަށް ދާން ޖެހޭނީ ހަމަ ކޮންމެހެން ދާން ޖެހޭ ފަދަ ހާލަތެއް މެދު. މާނައަކީ އެމީހާ ޚުދު ބަލިވެގެން ޑޮކްޓަރަށް ދައްކަން ޖެހޭ ހާލަތެއްގަ އެމީހާ ޑޮކްޓަރަށް ދައްކަން ދާނީ. އަދި އޭގަވެސް ބަލަން ޖެހޭނެ ކަމަކީ އަރިދަފުސް ރޯގާ ނުވަތަ ކެއްސާ އަނެއް ހުމުގެ އަލާމާތެއް ހުރިއްޖިއްޔާ ޑޮކްޓަރަށް ދައްކަން ދާނީ ފްލޫ ކްލިނިކްތަކަށް. އެހެން އެކަންކަމަށް ސަމާލުކަމެއް ދޭންޖެހޭ. އެހެން މައިގަނޑު ގޮތެއްގަ އަޅުމެން ރައްކާތެރިވާން އަޅަންޖެހޭ ފިޔަވަޅުތަކީ މީ. މިވަގުތު އަޅުމެން، އަދި އެއްކަމެއް ހަނދާން ތިބެ، އިންފްލުއެންޒާގެ ވާހަކަ ދެކެވޭއިރު، ހާއްސަ ގޮތެއްގަ އިންފްލުއެންޒާގެ ހައި ރިސްކް ގްރޫޕްގެ މީހުން. ހައި ރިސްކް މި ދެން ހަމަ މި ދެންނެވުނު ގްރޫޕްގެ މީހުންނަކީ ވަކިން ހާއްސަކޮށް އިންފްލުއެންޒާ ބަލީގެ ވެކްސިން ނެގުން މުހިއްމު ބައެއް. އެހެން އެ ފަރާތްތަކަށް އަޅުމެން އިލްތިމާސް ކުރާނީ އިންފްލުއެންޒާގެ ވެކްސިން ނެގުން. އަދި އެހެން ފަރާތްތަކަށް ހަމަ އިންފްލުއެންޒާގެ ވެކްސިން އަޅުމެން އަބަދުވެސް ކޮންމެ އަހަރަކުވެސް ހަމަ އެ ގަވާއިދުން އެނުއަލްކޮށް ނަގަންޖެހޭ އެއްޗެއް ގޮތުގަ އަޅުމެން ފާހަގަކުރާ އެއްޗެއް. ދެން އަނެއް ކަމަކީ ކޯވިޑްގެ ވެކްސިން ނުޖަހާ ހުރި ފަރާތެއް ކަމަށް ވާނަމަ، މިހާރު މި ފުރުސަތު ވެސް އަވަސް އަވަހަށް ކޯވިޑްގެ ވެކްސިން ޖަހާ ފުރިހަމަ ކުރުން ވަރަށް މުހިއްމު. އެއީ ކޯވިޑްގެ މައްޗަށް އިންފްލުއެންޒާ ފަދަ ބައްޔެއް ޖެހިއްޖިއްޔާ އަދި ވަކިން ހާއްސަކޮށް އެމީހާގެ ހާލަތު ދެރަވެގެން ދިއުން އެކަށީގެންވޭ. އެހެން މައިގަނޑު ގޮތެއްގަ އަޅުމެން ހިއްސާކުރަން އޮތް މައުލޫމާތުތަކަކީ މީ. ދެން ތިބޭފުޅުންގެ ސުވާލުތަކަށް ފުރުސަތު އަރުވާލާނަން. ސުވާލަކީ، ރާއްޖޭގެ ބޮޑު އާބާދީއަކަށް މި ސެކަންޑް ޑޯސް މި ވެކްސިން ފުރިހަމަ ކުރިތާ މިހާރު ވަރަށް ދުވަސްކޮޅެއް ވެއްޖެ. އެ ވެކްސިންގެ އިންނަ މި އިމިއުނިޓީ އިފެކްޓިވް ޕީރިއަޑް ހަމަވާން ވަރަށް ގާތްވެފަ މިވަނީ. ކޮބާތޯ ތިބޭފުޅުންގެ ޕްލޭނަކީ މި ބޫސްޓަ ޑޯސް ޖެހުމަށް މުޅި ރާއްޖޭގެ އާބާދީއަށް މި ކިހާ ވަރެއްގެ މި ކެޕޭސިޓީ އެބަހުރިތޯ؟ މި ފައިޒާ މި ޖަހާނީ ޖަހާއިރުގަ މި ކިހާ ވަރެއްގެ ކެޕޭސިޓީ އެބަހުރިތޯ ބޫސްޓަ ޑޯސް ޖެހުމަށް މުޅި ރާއްޖޭގެ އާބާދީއަށް؟ ޝުކުރިއްޔާ. އަޅުމެން ފުރަތަމަ ފައިޒާ އަޅުމެން އަނެއް ގިނައިން މި ބަލަނީ ހަމަ ވަކި ކެޓަގަރީގެ ފަރާތްތަކަށް އިސްކަން ދީގެން. އެހެންނަމަވެސް، ދެން އަނެއްކާ ޑަބްލިއުއެޗްއޯ ފަދަ އަނެއް މުއައްސަސާތަކުން އަޅުމެން ދީފަވާ އިރުޝާދަކީ ފުރަތަމަ އެ ގައުމެއްގެ ވެކްސިންގެ އަނެއް ކޮމްޕްލީޓް ޑޯސް ކަވަރޭޖް ކުރުމަށް މުހިއްމުކަން އިސްކަން ދޭށޭ. އެހެންމަ ގައުމެއްގެ އަނެއް ބޭނުންވާ މިސާލަކަށް 90 އިންސައްތައިގެ ކަވަރޭޖެއް އަޅުމެން ހިސާބަށް ދިޔާމަ، ދެން އަޅުމެން ވިސްނާނީ އޭގެ ސެކަންޑަރީ ޕާޓެއް ގޮތުގަ ބޫސްޓަރ ޑޯޒަކަށް ވިސްނާންޏާ. އެހެންވީމަ އެ ހިސާބުން އަޅުމެން ބޫސްޓަރ ޑޯޒް ދިނުމުގެ ޚިޔާލަކަށް ދާނެ. އަދި އެ ހިސާބުން އަޅުމެންނަށް އޭގެ ބޮޑަށް ތަފާތު ތަފްސީލެއް ދެވޭނީ ބޫސްޓަރ ޑޯޒެއް ޖަހާނެތޯ ނުވަތަ ކޮން ޑޯޒެއްތޯ، މި ފައިޒާގެ ނަމަ ކޮން އިރަކުންތޯ ކޮން ބަޔަކަށްތޯ އެފަދަ ޑޯޒެއް ލިބިގެން ދާނީ، ދެވިގެން ދާނީ. މިވަގުތުގަ އަޅުމެންގެ ހަމަ މައިގަނޑު އެއިމަކަށް މި އިންނަނީ ކަންޓްރީގެ ދެ ޑޯޒް ޖަހާ ފުރިހަމަ ކުރުމުގެ އެ ކަވަރޭޖް ވީހާވެސް އިތުރު ކުރުން. އެއީ ފުރަތަމަ ކަމަކީ ދެ ޑޯޒް ޖަހާ ފުރިހަމަ ކުރުން. އޭގެ ފަހަތަށް އަޅުމެން ވިސްނާނީ ބޫސްޓަރގެ ވާހަކަ އިނގޭތޯ. ދެން ސުވާލެއް އެބައޮތްތަ؟ އަޅުގަނޑު އިފްރާޒް މިހާރު. އަޅުގަނޑު ސުވާލަކީ މިހާރު ޑެއިލީ ކޮވިޑް ކޭސަސްތައް މި ދަށުގަ ހުންނަތާ ފުދޭވަރެއް ގިނަ ދުވަސްވީމަ، މި އެއްވަރެއްގެ އިފެކްޓިވް އޮންނާތީ ކޮވިޑް ކޮންޓްރޯލް ވީ ކަމަށް ތިކޮޅުން ބަލަންތޯއޭ؟ ދެން އަދި އިތުރު ލުއިތަކެއް ދޭން ތިކޮޅުން ވިސްނަންތޯއޭ ކޮވިޑާ ގުޅިގެން؟ އާދެ، އަޅުމެން އަބަދުވެސް ހަމަ މި ކޯވިޑްގެ ކަންތަކުގަ އަޅުމެން ބަލާ އެ ކަންކަމަށް ހުންނަ އޭގެ ގެންގުޅޭ ވަކި އެޕިޑެމިއޮލޮޖިކަލް އިންޑިކޭޓާސްތަކެއް ހުންނާނެ. ވަކިވަކި އިންޑިކޭޓާސްތަކެއް ހަމަވީމަ ވަކި ކަހަލަ އީސްތަކެއް ދިނުމުގެ، އަނެއް، އެ މާނައަކީ ގަވާއިދެއްގެ ދަށުން ކުރެވޭ ކަންތަކެކޭ. އެހެންވީމަ މިވަގުތު އަޅުމެން ކޭސް ލޯޑަށް އެކަނި ބަލައިފިނަމަ ފުދޭވަރަކަށް ދަށުގަ މިހިރީ. އެހެންނަމަވެސް އަދިވެސް އަތޮޅުތެރޭގެ ހާލަތު އަޅުމެން އެންމެ އެކަށީގެންވާ ވަރަކަށް އަނެއް ހަމަޔަކަށް އައީއެކޭ ނުބުނެވޭނެ. އެހެންވީމަ އަޅުމެން އެއްކަލަ ފުރިހަމަޔަށް އިތުރު އީސްމަންޓްތަކެއް ދިނުމާ ހަމަޔަށް އަދި ދެވޭކަށް ނެތް. އެހެންނަމަވެސް އެކަންކަމަކީ ހަމަ ކޮންމެ ހަފްތާއެއްގެ އެޕިޑެމިއޮލޮޖިކަލް އިންޑިކޭޓާސްއަށް ބަލާފަ އެކަމާމެދު އާ ފިޔަވަޅެއް، އިތުރު ފިޔަވަޅެއް އަޅަން ޖެހޭތޯ ނުވަތަ ނޫންތޯ ޑިސްކަސް ކުރެވޭ ކަންތައް އިނގޭތޯ. އެހެންވީމަ ކޮންމެ ހަފްތާއަކުވެސް އެ އަޅުމެން އިންޑިކޭޓާސްގެ ހާލަތަށް ބަލާފަ އިތުރު ލުއިފަސޭހަތަކެއް ދޭން ފެންނަކަމަށް ވެއްޖެ ހަމަ އެކަން ކުރިއަށް ދާނެ އިނގޭތޯ. އެހެންނަމަވެސް އެ އިތުރު ކަމެއް މި ވާހަކަ އަޅުމެން ނުދައްކާ ތިބެނީ އިތުރު ކަމަކާ ހަމަޔަށް ދެވޭވަރު ނުވާތީ. ދެން އުއްމީދު ކުރަން ކުރިއަށް އޮތްތާގަ ހަމަ އިތުރަށް ހަމަ ކޭސް ލޯޑްތައް މަތި ދަށްވެގެން އަދި ހާއްސަ ގޮތެއްގަ އަތޮޅު ތެރޭގެ ކޭސް ލޯޑް ދަށްވީމަ އަޅުމެން ކޮންމެސް ވަރެއްގެ އަނެއް އިތުރު އީސްމަންޓަކާ ހަމަޔަށް ދެވޭނެ. ދެން އަނެއް ތަންކޮޅަކީ ވެކްސިން ކަވަރޭޖް ވެސް ވީހާވެސް ބޮޑަށް އިތުރުވުން. އެ މިހާރުވެސް ވަރަށް ރަނގަޅު އަޅުމެންގެ ވެކްސިން ކަވަރޭޖް ރަނގަޅު ގޮތަކަށް މިދަނީ. އެހެންނަމަވެސް އަދިވެސް ބަޔަކު އެބަ ތިބޭ ވެކްސިން ނުޖަހާ. އެ ފަރާތްތަކަށް އަޅުމެންގެ އިރުޝާދަކީ ހަމަ ވީހާވެސް އަވަހަށް ދެ ޑޯޒް ފުރިހަމަ ކުރައްވާށޭ. އަޅުގަނޑު އަނާ ސަމު ޓީވީގެ ފަރާތުން. މިދުވަސްކޮޅު ރާއްޖެ މިކުރި ވިއްސާރައިގެ ސަބަބުން ގިނަ ތަންތާގަ މި ފެން ހަރުލާފަ ހުރެ މި އިތުރު ބަލިމަޑުކަމެއް ފެތުރިގެންދާނެ ކަމަށް، މި މަދިރިތައް ގިނަވެ ބަލިމަޑުކަމެއް ފެތުރިގެންދާނެ ކަމަށް ލަފާކުރޭ. އެހެންވީމަ ތި ފަރާތުން އެބައޮތްތޯ މިފަދަ ކަމެއް ނައްތާލުމުގެ އެއްވެސް އިންތިޒާމެއް؟ އާދެ، ވަރަށް ރަނގަޅު ސުވާލެއް އިނގޭތޯ. އެއީ އަޅުމެންގެ ހަމަ އެކަލަ، އަޅުމެންގެ މިހާރު ފުލް ފޯކަސް ދީފަ މިވަނީ ކޯވިޑަށާ އިންފްލުއެންޒާއަށް. އެހެންނަމަވެސް ހަމަ ހަނދުމަ ބަހައްޓަން ޖެހޭ ކަމެއް އެއީ، ހަމައެކަނި މި ދެ ބައްޔެއް ނޫން އުޅޭނީކީ. ހަމަ ޑެންގީ ވެސް ހުރެލާފަ އިތުރުވެދާނެ އެއްވެސް އަންގާލުމަކާ ނުލާ، ހާއްސަ ގޮތެއްގަ މިފަދަ ވިއްސާރަ ދުވަސްކޮޅަކާ ވިދިގެން. އެހެންވީމަ އަބަދުވެސް ހަމަ ޑެންގީ އިތުރުވާ، ސޮރީ، ޑެންގީ އާ ގުޅުވައިގެން އަޅުމެން ވިއްސާރަ ވެހި ފެންބޮޑުވެ ކަހަލަ ކަމެއް ވެއްޖިއްޔާ ހަމަ ހުރިހާ އަތޮޅަކަށް ވެސް އަދި މާލޭގެ ސަރަހައްދުތަކަށް ވެސް މި ދޭ އިރުޝާދަކީ ހަމަ ގަވާއިދުން ކޮންމެހެންވެސް އަމިއްލަ ކުރެވޭނެ ކަމެއް އެއީ އެމީހެއްގެ އަމިއްލަ ގެ ސާފުކޮށްލާފަ މަދިރި އުފެދި އާލާވާ ފަދަ ތަންތަން ނައްތާލުން. އެއީ އަޅުމެން ފަރުދީ ލެވެލްގަ ވެސް ކުރެވިދާނެ ކަންތައްތައް. ދެން މިނިސްޓްރީގެ ލެވެލްގަ ބަލައިފިނަމަ، ނޫނީ ހެލްތް ޕްރޮޓެކްޝަން އެޖެންސީގެ ލެވެލްގަ ބަލައިފިނަމަ، ކޮންމެ ދުވަހެއްގެ ތަފާސް ހިސާބުތައް އަޅުމެން މިދަނީ ބަލަމުން، ޑެންގީގެ ނިސްބަތް އިތުރު ވޭތޯ މިދަނީ ބަލަމުން. އެފަދަ އެއްވެސް އިންޑިކޭޝަން އައިއްސިއްޔާ ހަމަ ވަގުތުން އަޅުމެން އެކަމާ ގުޅޭ ނިއުސް ބަޔާންތައް ނެރި، ތިބޭފުޅުންނަށް ދޭންޖެހޭ މައުލޫމާތު ހިއްސާ ކުރާނަން. އެހެން ނަމަވެސް އަދި މިހާތަނަށް ފެނިފަވާ އަނެއް ތަފާސް ހިސާބުތަކަށް ބަލައިފިނަމަ އަދި ޑެންގީ ހުރީ ވަރަށް ދަށުގަ އިނގޭތޯ. މިހާތަނަށް ވޭތުވެދިޔަ 5 އަހަރާ އަޅާ ބަލާއިރު ވެސް ނެތް މިންވަރަކަށް ތިރީގަ ޑެންގީ މިހާރު މި ދުވަސްކޮޅު ހުރީ ނަސީބަކުން. އެހެންނަމަވެސް އެކަން ބަދަލު ނުވާނެކޭ އަޅުގަނޑު ނެތް ދެންނެވޭކަށް. އެހެންވީމަ އަޅުގަނޑުގެ އިރުޝާދަކީ ހަމަ ފަރުދީ ޒިންމާގެ ލެވެލްގަ މި ދުވަސްކޮޅު ހަމަ ކޮންމެ ހަފްތާއަކުވެސް މަދުވެގެން އެއްފަހަރު މުޅި ގެޔާ ގޯތިތެރެ ސާފުކުރައްވާއިރު، މަދިރި އުފެދި އާލާވާ ފަދަ ތަންތަނަށް ވަކިން ހާއްސަ ސަމާލުކަމެއް ދީގެން އެކަންތައް ކުރައްވާށޭ. އަދި އިތުރު ސުވާލެއް. މިހާތަނަށް އިންފްލުއެންޒާ ޖެހިފަ ކުޑަކުދިންގެ ނިސްބަތަކީ ކޮބާ؟ އާދެ، އަނެއް ކުޑަ ކުދިންނޭ ބުނާއިރު، އައި މީން، އޭޖް ކެޓަގަރީތައް މި އިންނަނީ ބަހާލާފަ، 1 އަހަރުން ދަށް އަދި 1 އަހަރާ 5 އަހަރާ ދޭތެރޭ، 6 އަހަރާ 12 އަހަރާ. އެގޮތުން ބަލާލާއިރު 13 އަހަރާ، 13 އަހަރާ 17 އަހަރާ ސެބެން، އެހެންވީމަ އެ ޓޯޓަލް ކެލްކިއުލޭޝަނަކަށް ދާން ޖެހެނީ ވަކިވަކިން ހުރީ އިނގޭތޯ. އެހެނަސް ފަހުން އަޅުގަނޑު ވަކިން އެ އަދަދު ހިއްސާކޮށްލަފާނަން. ދެން އެކަމަކު އޭގަ ބަލާލަން ޖެހޭ ތަންކޮޅަކީ ނިސްބަތުން ކުޑަކުދިންނަށް ޖެހިފައިވާ މިންވަރު ދަށޭ ބޮޑެތި މީހުންނާ އަޅާ ބަލާއިރު އިނގޭތޯ. އެންމެ ގިނަ ކޭސް ލޯޑެއް މިއުޅެނީ 18 އަހަރާ 45 އަހަރާ ދެމެދުގެ، އެއީ 177. ދެން ވަކިވަކިން އަޅުގަނޑު ކިޔާލަފާނަން. 1 އަހަރުން ދަށުގެ އެއީ ހަތަރު ކުދިން. 1 އަހަރާ 5 އަހަރާ ދެމެދުގަ 43 ކުދިން. 6 އަހަރާ 12 އަހަރާ ދެމެދުގަ މިއިންނަނީ 59 ކުދިން. އަދި 13 އަހަރާ 17 އަހަރާ ދެމެދުގަ 36 ކުދިން. ދެން ވެސް ބޮޑެތި މީހުން ކެޓަގަރީސް ވަކިން ހަމަ ކެޓަގަރައިޒް ކޮށްފަ އިންނާނެ 45 އަހަރު މައްޗާ އަދި 65 އަހަރު މަތީގަ ވެސް އިނގޭތޯ. އިތުރު ސުވާލެއް އެބައޮތްތޯ؟ ބޫސްޓާ ޑޯޒް ނުޖަހާފައިވާއިރު، އަނެއް ކިހާ ބަޔަކަށް ބޫސްޓާ ޑޯޒް ޖަހާފައިވާ އަދި ކުރި ވެކްސިންއާ ގުޅޭގޮތުން ނުވަތަ ވެކްސިން ޖެހުމާ ގުޅޭގޮތުން މައުލޫމާތު ފޯރުކޮށްދޭ މިންވަރު މިހާރު އެކަން ނުވޭ، މިވަރެއް މިހާރަކަށް ނުވޭ. ކީއްވެގެންކަން ވިދާޅުވެދީފާނަންތޯ؟ ވެކްސިން ބޫސްޓަރ ޑޯޒްގެ ކީކޭ؟ ދެފަހަރު ސުވާލު ވިދާޅުވެފާނަންތޯ؟ ބޫސްޓަރ ޑޯޒް ޖަހަން ފަށާފައިވާއިރު ކިހާ ބަޔަކަށް ބޫސްޓަރ ޑޯޒް ޖަހާފައިވާތޯ އަދި މި ކުރިން ވެކްސިންއާ ގުޅޭގޮތުން މައުލޫމާތު ދީފައިވާވަރަށް މިހާރު މައުލޫމާތު ދީފަ ނުވާކަން ކީއްވެގެންތޯ ވިދާޅުވެފާނަންތޯ؟ ބޫސްޓަރ ޑޯޒްގެ އަޅުމެން ބުނާނީ އަދި ހަމަ ބޫސްޓަރ ޑޯޒެއްގެ އެއީކީ އަޅުމެންގެ ޕްރައިމަރީ ކޮންސާނެއް ނޫނޭ މިހާރު ބޫސްޓަރ ޑޯޒް އަކީ. ބޫސްޓަރ ޑޯޒް މި ޖަހަމުން މިދަނީ ހަމަ ވަކި ވަކި ހާލަތެއްގަ ބޫސްޓަރ ޑޯޒް ޖަހަން ޖެހޭ ފަރާތްތަކުން އެކަން ކުރިއަށް މި ގެންދަނީ. އެހެންނަމަވެސް، އަޅުމެންގެ ޕްރައިމަރީ ކޮންސާނަކީ ހަމަ ކުރިން ދެންނެވި ފަދައިން ވެކްސިންގެ ޓޫ ޑޯޒް ކަވަރޭޖް ފުރިހަމަ ކުރުން އިނގޭތޯ. އެއީ އަޅުމެންގެ ޕްރައިމަރީ ބޭނުމަކީ މި އަދި މިހާ މި ވަގުތުގެ. ދެން މައުލޫމާތަށް ބަލާއިރު ތި ވިދާޅުވަނީ އަޅުގަނޑު މި އޭގެ ތަފާސް ހިސާބުތަކުގެ މައުލޫމާތު ނުލިބޭ ވާހަކަކަމެއް ނޫނިއްޔާ އާއްމުންނަށް ވެކްސިން ޖެހުމާ ބެހޭގޮތުން މައުލޫމާތު ދެވުމުގެ ވާހަކަކަމެއް. އެހެންވެ އޭގަ ތަފާސް ހިސާބުތަކަށް ވެއްޖިއްޔާ އަޅުގަނޑު ހަމަ ދޭތެރެ ދޭތެރެ އަޅުގަނޑު ތަފާސް ހިސާބުތައް ހިއްސާ ކުރަމުންނޭ މިދަނީ. އިރާދަކުރެއްވިއްޔާ އެކަން އަނެއް ތިބޭފުޅުންނާ ވަކިން ހަމަ ވެކްސިންގެ އަނެއް ތަފާސް ހިސާބުތައް ހިއްސާ ކޮށްލާނަން. ދެން އެ ވާހަކަ ދެކެވުމާ ބެހޭގޮތުން ވެއްޖިއްޔާ އަޅުގަނޑު ބުނާނީ ހަމަ ވެކްސިންގެ އަޅުމެންގެ ކުރިން ވެސް އޮތް ހަމަ އިރުޝާދަކީ މިހާރުވެސް އޮތް އިރުޝާދެއް ވީހާވެސް ގިނަ ބޭފުޅުން ވެކްސިންގެ ދެ ޑޯޒް ފުރިހަމަ ކުރައްވާށޭ. އެ ވަރަށް މުހިއްމު ކަމެކޭ. ދެން ވަކިވަކި ކެޓަގަރީސްތަކަށް ހިމެނޭ ބޭފުޅުންނަށް އެ ފައިޒާއަށް ކޮލިފައިވާ ނޫނިއްޔާ މިދުވަސްކޮޅު އެއްގޮތުން ވެއްޖިއްޔާ ހަމަ ފައިޒާ އަޅުމެން އެއްކަލަ އެ ރިކުއެސްޓް ކުރާ ގޮތަކުން އެ ލިބޭ ގޮތަކަށް އޮތީ. އެހެންވީމަ، އެއީ ވަކި ވައްތަރަކަށް ނުބައްލަވާ ހަމަ ތިބޭފުޅުން ވެކްސިންގެ ޑޯޒް ފުރިހަމަ ކުރެވުމުން އެއީ މައިގަނޑު އެއިމަކަށް ހައްދަވައިގެން ލިބެން އޮތް ވެކްސިނެއް ފުރިހަމަ ކުރައްވާށޭ. އަޅުމެން މާނައަކީ އަޅުމެން މި ޑިސްޓްރިބިއުޓް ކުރަމުން ދާ ވެކްސިންތަކުގެ ތެރެއިން އިނގޭތޯ. އެއީ އަޅުމެންގެ އިރުޝާދަކީ. ވެކްސިން ޑޯޒް ފުރިހަމަ ނުކުރާ މީހުންނަށް އާއްމު ހިދުމަތްތައް ނުލިބޭ ގޮތަށް ބައެއް ކަންކަން އެކުލަވާލާ އުސޫލުތައް އާއްމުކުރަން އުޅުނު. ނަމަވެސް އެ އަމަލު ކުރާ ތަނެއް ނުފެނޭ. ނަމަވެސް އެ އަމަލު ކުރާ ތަނެއް ނުފެނޭ. ކީއްވެގެންތޯ އަމަލު ކުރުން؟ އަނެއް ވެކްސިން ނުޖަހާ ފަރާތްތަކަށް މެދު އަނެއް އެ އިތުރު ފިޔަވަޅުތަކެއް އެޅުމުގެ ނުވަތަ އެ ވެކްސިން ޖަހައިގެން ނޫނިއްޔާ ވަކިކަހަލަ ހިދުމަތްތަކެއް ނުލިބުމުގެ އެ ގެންގުޅުން، އެ ވިސްނުން ގެންގުޅުމުގެ މައިގަނޑު ބޭނުމަކީ ވެސް ގިނަ ބަޔަކު ވެކްސިން ޖެހުމަށް، ޖަހާނެތޯ އެކަން އިނގޭތޯ ބޮޑަށް އެކަން އެންފޯސް ކުރުމުގެ ގޮތުން. އެހެންނަމަވެސް އެކަން ނުކުރާ ބަޔަކު މަތި ފިޔަވަޅު އެޅުމެއްގެ ވާހަކަ ދެކެވެނީ. ތިކަމުގަ އަޅުގަނޑު ދަންނަވާނީ ފިޔަވަޅު އަޅާނެ ކަމަށް ބުނެފިއްޔާ، އޭގެ އަޅުމެންގެ އިރުޝާދަކީ ހަމަ އެކަން ކުރިއަށް ދާން ޖެހޭނީ އެ ބުނާ ގޮތުގަ. އަޅުގަނޑު ސައުޝަން އަވަސް އޮންލައިން ފަރާތުން. ލަފާކުރެވޭ ދެއްތޯ އެސްޓްރާޒެނެކާ ވެކްސިން އެބަވޭ ބަނގްލަދޭޝް އަދި ނޭޕާލަށް ވެސް ރާއްޖޭގެ ފަރާތުން ހަދިޔާކޮށްފަ. ދެން ނޮވެމްބަރުގަ މި ވެކްސިން އެކްސްޕަޔަރ ވާކަމަށް ވެސް ހަމަ އެޗްޕީއޭ ބުނެފައިވޭ. ދެން މި ވެކްސިން ރިޕްލޭސްމަންޓެއްގެ ހޯދުމުގެ ކަންކަން ކިހިނެއްތޯ ކުރިއަށް ދަނީ؟ އާދެ، އަޅުމެން އަނެއް އެހެން ކާރި ގައުމަކަށް ހިއްސާ ކުރަން، މަނެ، ވެކްސިން އެބޭފުޅުންނަށް ޝެއާ ކުރުމުގެ، އެބޭފުޅުންނަށް ދިނުމުގެ މައިގަނޑު ބޭނުމަކީ އަޅުމެން ގޮތުގަ އެވަގުތު ރިކުއަރމަންޓްސްއަށް ބަލާފަ އެއަށްވުރެން ގިނައިން ހުރީމަ އިނގޭތޯ. އެ އަނެއްކާ ވެކްސިން އިންނާނެ އަޅުމެން އެއްކަލަ މި ޖަހާ ހުސްކުރާ ނޫނީ ކޮންމެ ދުވަހަކު އެ ޖަހަން އަންނަ ބައެއްގެ ރޭޓާ އެ ހުރިހާ އެއްޗަކާ އަޅުމެން ބަލާލީމަ އިނގޭނެ ތަފާސް ހިސާބުތައް ހަދާލާފަ އަންދާޒާ ކުރަން މި ރޭޓުގަ ދާކަމަށް ވެއްޖިއްޔާ ކިހާވަރެއްގެ ވެކްސިނެއްތޯ ހުސްވެގެން ދާނީ ކުރިއަށް އޮތް މުއްދަތުގަ. އެހެންވެ އެގޮތަށް ބަލާއިރު، އެ މިސާލަކަށް އެއްބައި ވެކްސިންތަކެއް ބޭކާރުވެ ބާކީވެގެން ގެއްލިގެން ދާނެ ކަމަށް ލަފާ ކުރެވޭ ކަމަށް ވެއްޖިއްޔާ، އޭގަ ހަމަ އެންމެ ރަނގަޅު ގޮތަކީ އެހެން ބަޔަކަށް އޭގެން ފައިދާއެއް ވާން ހުރިއްޔާ އެބަޔަކަށް ފައިދާ ވާނެ ގޮތަށް އެކަންތައް ކުރުން. އެހެންވެ އެގޮތުން ނެގިފައި ފިޔަވަޅެއް އެއީ އެ ވެކްސިން ހިއްސާ ކުރުމަކީ. އެހެންވީމަ އަޅުމެންނަށް އަބަދުވެސް އަނެއް އިން ކަންޓްރީގެ ބޭނުންތަކަށް ބޭނުންވާ ވަރަށް ވެކްސިން ހަމަ ހޯދަމުން މިދަނީ. އެހެންވީމަ މަދުވާ މިންވަރަކުން އަޅުމެން އެކަންތައް އިތުރު ވެކްސިން ގެނެސް އެކަންތައް ކުރިއަށް ގެންދާނެ. ސޯ، އަޅުގަނޑު ޝާނު ސަންނޫރު ފަހަރު. އާދެ، ބައެއް ބޭފުޅުން މިސާލަކަށް ކޮވިޝީލްޑް، ސިނޮފާމް ކަހަލަ ވެކްސިންތައް ދެން އަސްޓްރަޒެނެކާ ދެން ބައެއް ބޭފުޅުން އެބަ ލިބުމަށް އެބަ ދަތިތަކެއް ކުރިމަތިވޭ. އެ ވެކްސިން 3 މަސް ވެފައި ނުވަތަ 2 މަސް ވެފައި އެ ވެކްސިން ލިބުމަށް މި ދަތިތަކެއް އެބަ ކުރިމަތިވޭ. އެހެންވެއްޖެކަމަށް ކޮބާތޯ މިހާރު ވެކްސިންގެ ކެޕޭސިޓީ އެޗްޕީއޭގެ އަތުގަ ހުރީ؟ އާދެ. އެއީ ތަފާސް ހިސާބަކަށް ރިފާ ކުރައްވާތީވެ އަދި އަޅުގަނޑަށް ޖެހެނީ ތި މައުލޫމާތު ވަކިން ކަންނޭނގެ ތިބޭފުޅުންނާ ހިއްސާ ކޮށްލަން ޖެހެނީ އިނގޭތޯ. އެއީ އަޅުގަނޑަށް އަނެއް އޯވަރޯލް މައުލޫމާތަކަށް ބަލައިފިނަމަ ހަމަ އަޅުމެންގެ ގައުމުގެ އާބާދީއަށް ބޭނުންވާ ވަރަށް އަޅުމެން އަތުގަ ވެކްސިން ހުރެމެ، ވެކްސިން ޖެހުމަށް އަޅުމެން މި ކިޔަނީ މިދަނީ. ދެން އެކަށީގެންވޭ މިސާލަކަށް ވަކިވަކި ބާވަތެއްގެ ވެކްސިންއެއް އެކަނި ޖަހަންވެގެން މަޑުކުރާ ބަޔަކަށް އެ ވެކްސިން ނުލިބުނު. މިސާލަކަށް މީގަ ކޮވިޑް ޖަހާފަ ތިބިއްޔާ ހަމަ ދެވަނަ ޑޯޒަކަށް އެސްޓްރަޒެނެކާ މި ޖަހަނީތާ. އެކަމަކު މިސާލަކަށް އޭނަ އިތުރަށް ކޮވިޑް އެކަނި އިންތިޒާރު ކުރަން ވެއްޖިއްޔާ އެ ޑިލޭތައް އަތުވެދާނެ. އެހެންނަމަވެސް އޭގަ ދެ ބާވަތެއްގެ ވެކްސިން ޖެހުމުގެ އަޅުމެންގެ ރިފަރަލް މި އިންނަނީ ހަމައެކަނި ކޮވިޑް ނޫނިއްޔާ އެސްޓްރަޒެނެކާ ޖަހާ ގޮތަށް. އިތުރު ޑޯޒް، އިތުރު ބާވަތެއް ނަގައިފިއްޔާ ޖެހެނީ ހަމަ އެ ބާވަތަކުން ކޮމްޕްލީޓް ކޮށް ނިންމަން. އެގޮތަށް ތާ މި އިންނަނީ. އެހެންވީމަ އޭގަ އަޅުގަނޑު ނުބުނާނަން ދަތިތަކެއް އުޅެއެކޭ އިނގޭތޯ. އެހެންވެ އުޅޭ ކަމަށް ވެއްޖެއްޔާ އެ ކޮންމެސް ވަރެއްގެ ސްޕެސިފިކް ކަހަލަ ކަމަކަށް ވާނީ ވަކިން ހަމަ ކޭސް ބޭސްކޮށް އެ އުފެދޭ މައްސަލަތަކެއް. އެހެންވެ އެކަހަލަ ކަމެއްގަ މި ތަފާސް ހިސާބުތަކަކަށް ނިސްބަތް އެހެން އޯވަރޯލް ކަން ކުއްލިއަކަށް ޖަވާބު ދޭން ދަތި. އެހެންނަމަވެސް ވަކިން ތިބޭ ސްޕެސިފިކް މައްސަލައެއް ވެއްޖެއްޔާ އަޅުގަނޑަށް ހިއްސާ ކޮށްލީމަ އަޅުގަނޑު އޭގެ ޖަވާބު ހޯދާލާ ތިބޭފުޅުންނާ ހިއްސާ ކޮށްލާނަން. ވެކްސިން އަޕްޑޭޓްސް މި ހާމަކުރެވޭ، ސްކްރީން ހާމަކުރެވޭ، ފާހަގަކުރެވޭ، ހާމަކުރަނީ ފަސްޓް ޑޯޒް، ސެކަންޑް ޑޯޒް ވެކްސިންގެ އަދަދުކަން. ބޫސްޓަރ ޑޯޒް މިހާތަނަށް ޖަހާފަ ތިބި ފަރާތްތަކުގެ އަދަދު ވަކިން ވިދާޅުވެފާނެ؟ ބޫސްޓަރ ޑޯޒް ޖަހާފަ މިހާތަނަށް ވަނީ 601 ފަރާތަކުން. މި ކުރިއާ އަޅާ ބަލާއިރު މި ކޮވިޑް ކޭސްތައް ވަރަށް ބޮޑުތަން މި ދަށްވެފަ ވަނީ. ގަބޫލު ކުރެވޭތޯ މި ވެކްސިންގެ ސަބަބުން ކަމަށް މި ކޭސްތައް ދަށްވެފަ މިވަނީ؟ އެބައޮތްތޯ އެއްވެސް ކަހަލަ މި ކަންބޮޑުވުމެއް ކުރިއަށް އޮތްތާގަ މި އަޅުގަނޑުމެންނަށް މި ކުރީގެ ދިރިއުޅުމަށް މި އަނެއްކާވެސް ބޮޑު ޕީކެއް މި ނައިސް ދާނެ ކަމުގެ އެއްވެސް ކަހަލަ ކަންބޮޑުވުމެއް އެބައޮތްތޯ؟ ދެން މި ކުރިން އެޗްޕީއޭއިން ކަނޑައަޅާފަ ވަނީ މި އޮގަސްޓުގެ ނިޔަލަށް ރާއްޖޭގެ އާބާދީގެ 90% މި ވެކްސިން ޖެހުމަށް. އަދިވެސް އެ ޓާގެޓް ކަނޑައެޅިފަ ނުވޭ. މި ކޮބާތޯ މިހާރު ޕްލޭނަކީ؟ މިހާރު އެއްވެސް ޓާގެޓެއް އެބައޮތްތޯ؟ އާދެ، ފުރަތަމަ އެންމެ ފަހު ތަންކޮޅު ހަނދާން ހުރީ އޮފް ކުރައްވާ. އެހެންވީމަ އެ އާބާދީގެ ހަމަ ޓާގެޓަކީ އަބަދުވެސް އަޅުމެން މި އިންނަނީ އެކަލަ ވެކްސިން ކަވަރޭޖްގެ ހަމަ 90%އަކީ އެކަލަ މިނިމަމް ޓާގެޓް ކަމަށް ބަލާ އަބަދުވެސް މި އިންނަނީ އިނގޭތޯ. ވެކްސިނެއް ކަވަރޭޖް ވެގެން އެ ލިބެންޖެހޭ ހާޑް އިމިއުނިޓީ މި ކިޔާ އިމިއުނިޓީ ލިބޭނީ 90 ވަރަކަށް އިންސައްތަ ކަވަރޭޖް ލިބިގެން. އެހެންވީމަ، އެހެންނަމަވެސް އެ ކަވަރޭޖާ ގާތް ކުރާ ވަރަކަށް، އެ ކަވަރޭޖާ ގާތް ކުރާ ވަރަކަށް އާބާދީގެ ބޮޑު ބަޔަކު ހަމަ ކަވަރޭޖް ލިބިގެން ދާ ވަރަކަށް ހަމަ އަންނާނެ އޭގެ ސަބަބުން ލިބޭ ކޭސް ލޯޑަށް އަންނަ މަދުވާ މަދުވުމެއް. އެހެންވީމަ އެކަށީގެންވޭ މިހާރު އަޅުމެންގެ މި ކޭސްތައް މަދުވެފަ މިވާ ސަބަބަކީ، އޭގެ މައިގަނޑު ސަބަބަކަށް ވުން ހަމަ އެކަށީގެންވޭ ވެކްސިން ޖަހާފަވާ އާބާދީގެ ނިސްބަތް އިތުރުވުން ވެސް. އެހެންނަމަވެސް އެ 90% ކަވަރޭޖާ ހަމަޔަށް ނުދަނީސް އަޅުމެންނެއް ހަމަ ގައިމުވެސް އެކަލަ މިހާ ހިސާބުން ފުދިއްޖޭ ކިޔާފަ ދޫކޮށްލާ ކަހަލަ ޚިޔާލެއް ނުގެންގުޅޭނެ. އެހެންވީމަ އަޅުމެންގެ މިނިސްޓްރީގެ އެކަމުގަ ބަލާނީ ހަމަ 90% ކަވަރޭޖާ ހަމަޔަށް ދިޔާމަ އޭގެ ފަހުން އަޅުމެން ކޮންމެސް ވަރެއްގެ އިތުރު އީސްމަންޓްތަކަކަށް ބަލާނީ ވެސް ނުވަތަ އަޅުމެން ކިހާވަރަކަށްތޯ އަޅުމެންގެ އިހުގެ ދިރިއުޅުމަށް އަނބުރާ ވާސިލް ވެވޭނީ. އެފަދަ ޑިސްކަޝަންތަކެއް ކުރިއަށް ދާނީ ފުރަތަމަ 90% ހަމަ އަޅުމެން ކަވަރޭޖް ގޮސްގެން އިނގޭތޯ. އެބައޮތްތޯ އިތުރު އެއްވެސް ޗާންސެއް އަނެއްކާވެސް ބޮޑު ޕީކަކަށް ގޮސްދާނެ ކަމުގެ؟ އާދެ، އަބަދުވެސް މި ޗާންސަސް އަޅުމެން މި ކަލްކިއުލޭޓް މިކުރަނީ ފެންނަ ނަމްބަރސްއަށް ބަލާފަ އިނގޭތޯ، ނަމްބަރސްގެ ޓްރެންޑަށް ބަލާފަ. އެހެންވީމަ ޓްރެންޑަކުން އަދި ނުދައްކާ އެފަދަ އެއްވެސް އަލާމާތެއް. އެހެންނަމަވެސް، އެހެންވީމަ އަޅުމެން ބުނާނީ އުއްމީދު ކުރެވެނީ ނުދާނެ ކަމަށޭ އިނގޭތޯ، ޓްރެންޑްތަކަށް ބަލާފަ. އެ 90% ކަލްކިއުލޭޓް ކުރާއިރު ކިހިނެއްތޯ ކަލްކިއުލޭޓް ކުރަނީ؟ މި ރާއްޖޭގަ ދިރިއުޅޭ މީހުންގެ އާބާދީގެ ނިސްބަތުންތޯ، ރާއްޖޭން ބޭރުގަ ތިބޭ ދިވެހިން ވެސް އިންކްލޫޑް ކޮށްގެންތޯ؟ ރާއްޖޭގެ އާބާދީގެ ވެއްޖިއްޔާ ހަމަ ރާއްޖޭގެ ދިރިއުޅޭ އާބާދީ ބޮޑަށް އިނގޭތޯ އަޅުމެން އެކަމުން ނަގާނީ. ދިރިއުޅޭ އާބާދީގެ 90%. ދެން އެކަމް މިސާލަކަށް ވަގުތީ ގޮތުން މިދާ މިހެން ބޭރަށް ޖެހިލާ ފަރާތްތައް ގިނަ ފަހަރަށް އަޅުމެން މި ބޮޑަށް މި ބަލަނީ ހަމަ އެއްކަލަ މި ސެންސަސް ޑޭޓާ ކަހަލަ ޑޭޓާތަކަށް ނޫނިއްޔާ، އިމިއުނައިޒޭޝަންގެ އަޅުމެން ނަގާފަ ހުރި ވަކި ޑޭޓާތަކަށް ވާތީ އެކަށީގެންވޭ އެއްކަލަ ހަމަ އޭގައި ހިމެނެނީ ހަމަ ރާއްޖޭގަ ދިވެހިންނަށް ނިސްބަތްވާ ހުރިހާ އާބާދީއާ އަދި ރާއްޖޭގަ މިވަގުތު ތިބި ހުރިހާ ބިދޭސީންނަށް މި ދެ އާބާދީ އެއްކޮށްގެން. އެހެންވީމަ އެ އާބާދީގެ ތެރެއިން އަދި ވެކްސިން ޖެހުމަށް އެލިޖިބަލް ވާ އުމުރު ފުރާގެ އާބާދީ އެއީ މެއިން އާބާދީއަކީ. އިނގޭތޯ؟ އެ އާބާދީގެ ތެރެއިން މި ކިޔަނީ 90%. އޮގަސްޓުގެ ނިޔަލަށް އޭރު މި އެޗްޕީއޭއިން ކަނޑައެޅީ 90% މި ޓާގެޓް ހާސިލް ކުރުމަށް. އަދިވެސް އެ ޓާގެޓް ހާސިލް ނުވާތީވެ ކޮބާތޯ މިހާރު ޕްލޭނަކީ؟ އިތުރު ޓާގެޓެއް ކަނޑައަޅާފަތޯ ވަނީ؟ ނޫނޭ، މިސާލަކަށް ޓާގެޓް އަނެއް ހަމަ ނުވާތީ ކިޔާފަވެސް އަޅުމެންގެ ޓާގެޓް ކުޑައެއް ނުކުރެވޭނެ. މިސާލަކަށް އޮގަސްޓް މަހު 90% ހަމަޔަށް ކަވަރ ކުރަން ބޭނުން ވެގެން އުޅުނުއިރު، އޮކްޓޯބަރ މަހާ ހަމަޔަށް އައިރު އަދި ހިސާބަށް ނުދެވޭ ކަމަށްޓަކާ އަޅުމެންގެ ކުރިއަށް އޮތްތާގަ އަދިވެސް ހަމަ މަސައްކަތްތައް ދާނީ ވީހާވެސް އިތުރު ބަޔަކަށް އަޅުމެންގެ އިލްތިމާސް ކޮށްގެން ހަމަ އިތުރު ބަޔަކު އެ ވެކްސިން ޖަހައިގެން ވީހާވެސް ޓާގެޓާ ކައިރި ކުރުމަށް ދެވޭތޯ. އިނގޭތޯ؟ ކުރިއަށް އޮތްތާގަ އަޅުމެން މަސައްކަތްތައް އޮންނާނީ ހަމަ އެ ޓާގެޓާ ހަމަޔަށް ވާސިލް ވެގެންނޭ މުޅި ގައުމަށް ފުރިހަމަ ކަމެއްގެ ރައްކާތެރިކަމެއް ލިބޭނީ. އެހެންވީމަ އަދިވެސް ހަމަ އެންމެންނަށް އޮތް އިލްތިމާސަކީ ވެކްސިން ނުޖަހާ ފަރާތެއް ވެއްޖިއްޔާ ހަމަ ލަސް ނުކުރައްވާ ވެކްސިންގެ ދެ ޑޯސް ފުރިހަމަ ކުރައްވާށޭ. އަދި އިތުރު ސުވާލެއް ނެތިއްޔާ މި ހިސާބަށް އަނެއް ނިންމާލަނީ އިނގޭތޯ؟ ޝުކުރިއްޔާ.